소설 속에서 배우는 영어 한 문장. Life is made up of sobs, sniffles, and smiles, with sniffles predominating. 인생은 흐느낌, 훌쩍임, 그리고 웃음으로 이루어져 있으며 대부분 훌쩍임이다. 마크 트웨인의 소설 톰 소여의 모험에 나오는 이 문장은 인생을 복잡한 것이 아닌 재미있고 흥미진진한 이야기로 바라보며 가벼운 마음과 긍정적인 기대를 가질 수 있도록 독려합니다. 인생은 매일이 당신의 이야기 속에 새로 추가될 흥미진진한 챕터입니다. 반복해서 들어보세요. Life is made up of sobs, sniffles, and smiles, with sniffles predominating. Life is made up of sobs, sniffles, and smiles, with sniffles predominating. 매일 소설 속 명문장으로 영어 공부하고 싶다면 지금 바로 구독하세요. 소설 속에서 배우는 영어 한 문장. Novel English.